สบายดี สวัสดีค่ะ พี่ๆ เอฟซีทุกท่าน มื้อนี้มาพบมาพ้อกับออนเช่นเก่าเช่นเคยแล้วค่ะทุกคนค่ะ ทุกคนเอ้ย มีเรื่องสิมาเล่าสู่พี่ๆ เอฟซีได้รับฟังกันเนาะทุกคนค่ะ จักว่ามันเป็นอิหยังของชีวิตออนเนาะ ลงมากะว่าสิได้เฮ็ดงานเต็มอาทิตย์ก็บ่ได้เฮ็ดเนาะ ทั้งที่ว่าจ้างคนอื่นเลี้ยงเนาะ ล่าสุดก็คือ อาทิตย์แรกก็บ่สบาย อาทิตย์ที่สองก็พี่เลี้ยงประจำที่เคยเลี้ยงก็ขอลาหยุด 3 มื้อ จักมันเป็นอิหยังกับชีวิตออน แต่ก็ต้องยอมรับเนาะว่าการที่เลี้ยงลูกคนคนหนึ่งนี่มันลำบากอีหลีเนาะ แต่ว่าโชคดีอย่างหนึ่งที่เฮามีเจ้านายใจดีเนาะ เพิ่นขอลาหยุด เพิ่นก็ให้หยุดเนาะทุกคน ขอลาหยุด เพิ่นก็ให้หยุด แบบว่าอาทิตย์แรกอะ ออนมาเฮ็ดงานวันจันทร์เนาะทุกคน เฮ็ดงานวันจันทร์ วันจันทร์ฮอดวันศุกร์เนาะ วันศุกร์ยามมื้อแลงไปรับลูกมา ลูกก็เริ่มโตร้อน วันเสาร์ก็บ่สบาย ก็เลยเลี้ยงเองดีกว่าเนาะทุกคน เพราะว่าทุกคนเป็นคือออนบ่ สำหรับว่า เวลาลูกบ่สบายเนาะ เฮาก็บ่อยากกล้าฝากเลี้ยง เพราะว่าลูกเฮาบ่สบายนะ เฮาขอเบิ่งเองดีกว่าเนาะทุกคน ออนก็เลยต้องขอลาหยุดมื้อหนึ่งเนาะ วันเสาร์ ขอลาหยุดมื้อหนึ่ง ก็ได้หยุดเนาะ แต่ว่าลูกก็ยังบ่ดีขึ้น วันอาทิตย์ก็ยังบ่ดีขึ้นเนาะ ยังเป็นอยู่นะทุกคน ยังแบบว่ายังมีไข้อยู่ ก็เลยพาไปคลินิกเนาะ พาไปคลินิก เพิ่นก็ให้บอกอิหยังหลายๆ อย่าง ขอใบส่งตอกส่งโต ถ้ามันบ่ดีขึ้นก็ให้มาเอาวันจันทร์ เพิ่นว่า พอดีวันจันทร์ก็ดีขึ้นเนาะ วันจันทร์ก็ดีขึ้นแหน่ แต่ว่าคนที่ฝากเลี้ยงอะ คนที่ออนฝากเลี้ยง เพิ่นรับเลี้ยงสองคนเด้อทุกคน มีน้ำมูกไหล เพิ่นว่า ออนก็เลยบ่กล้าไปฝากอีกวันจันทร์ ก็ได้ ออนก็เลยว่า เอ้ย ย้านเด็กน้อยมันติดไวอะนะทุกคน แบบว่าเด็กน้อยอะ มันสิติดกันไวแม่นบ่ เพราะว่าคนหนึ่งอะ ลูกออนน่ะหายไข้ดีแล้วเนาะ วันจันทร์น่ะบ่มีไข้บ่มีหยังเลย ออนก็คิดว่า เอ้ย วันจันทร์สิเฮ็ดงานเด้อ ก็เลยทักไปหาพี่เลี้ยงคนนั้นเนาะ พี่เลี้ยงเพิ่นก็บอกว่า เด็กที่เพิ่นเลี้ยงผู้หนึ่งอะมีน้ำมูกไหล เพิ่นว่า ออนก็เลยเว้ากันว่า เออ ซั้นก็เนาะ ผู้นี้ก็เลยแบบกำลังแข็งแรง ก็เลยบ่อยากให้ไปเนาะ วันจันทร์ก็หยุดไป วันที่สองอีก มื้อวันอังคารเนาะทุกคน วันอังคารก็วันพ่อหยุด แต่ว่าโรงเรียนน่ะหยุด 3 มื้อ ก็เลยบอกว่า เอ้ย บ่ได้นะเด้อ วันอันนั้น ผู้นี้ก็มาฮู้กัน ลาวก็นำมาบอกทีหลังว่า เออ พี่ ป้าไม่อยู่นะ ลาวว่า เออ ป้าไปช่วยงาน ป้าไปช่วยงานญาติ ป้าไปช่วยงานญาติที่เชียงใหม่ เพราะว่าบ้านลาวอยู่เชียงใหม่นะทุกคน แล้วก็เด็กที่เลี้ยงหั้นหยุดเรียนพร้อม ออนก็เลย เออ โอเคค่ะ ไม่เป็นไรค่ะ ขอบคุณมากนะ ลาวว่า เออ เพราะแบบย้านออนเซาจ้างเลี้ยงแหละมั้ง บ่ฮู้กัน แต่ออนน่ะคิดว่า เออ จั่งใดก็ต้องแบบลาวเบิ่งดีอะนะ ออนก็ไว้ใจลาวหั้นนะ ก็เลยให้ลาวเลี้ยง แต่ว่าตอนนี้ออนก็ได้หยุดงาน 3 มื้อเนาะทุกคน บ่แม่น 3 มื้อได้ ตั้งแต่วันเสาร์ จันทร์ อังคาร 3 มื้อเลย มื้อนี้วันพุธ 4 มื้อแล้วหยุดงานน่ะ ออนคิดว่า โอ้ เป็นเฮ็ดจั่งใดเด้ชีวิต แต่วันอังคารน่ะเป็นโรงงานหยุดอยู่แล้วเนาะ เออ ก็เลยคิดว่า อุ้ย เลยคิดว่าคนในนี้อะ เขาเริ่มใหญ่แล้ว แต่ก่อนเขาก็เบิ่งน้อง ก็เลยว่าจะให้เขาเบิ่งเนาะ เพราะว่ามีอ้ายคนหนึ่งนะทุกคน เห็นออนฝากเลี้ยง เออ เห็นออนฝากเลี้ยง เพิ่นก็เลยบอก คือบ่ให้คนในโรงงานเลี้ยง เพิ่นว่า เออ ให้คนในโรงงานได้เงิน ออนก็บ่ได้ปากเนาะ บ่ได้เว้าหยัง แต่พอบัดนี้ให้ ออนก็เลยไปถามเนาะ คนในโรงงานว่า อยากเลี้ยงบ่ ออนสิให้มื้อละ 200 ออนว่า เออ ให้แบบเท่ากันเลย แต่ว่าเพิ่นก็เข้าโรงเรียนแล้วแหละ คนลาวเนาะ แต่ว่าเพิ่นก็เลี้ยงกับแม่เพิ่น แม่เพิ่นก็เลี้ยงลูกน้องสาวลาวเนาะ แต่ว่าประมาณ 5 เดือนนี่แหละทุกคน เออ ออนก็เลยว่าให้เลี้ยงนำกัน เลี้ยงบ่ เพิ่นก็บอกว่าบ่เลี้ยงเนาะ ออนก็เลย เออ โอเค เซาซะ หาพี่เลี้ยงประจำดีกว่า ก็บ่ได้ว่าสิบังคับเขาเนาะ แล้วแต่ว่าผู้ใดสิเลี้ยง สิทธิ์ไผสิทธิ์มันหั้นนะ บ่เลี้ยงขี้คร้าน น้อยก็ขี้คร้านซะ เพราะว่าถ้าเลี้ยงลูกอ่อน ออนก็ให้เท่ากับผู้ใหญ่เลยเนาะ ก็ให้มื้อละ 200 หั้นนะ แต่ว่าจ้างเลี้ยงคนในโรงงานเขาก็บ่เลี้ยงเนาะ สงสัยเขาบ่อยากได้เงินแหละทุกคน เขาขี้คร้าน ก็ เออ สุดเขา สิทธิ์ไผสิทธิ์มันเนาะ เคารพ การตัดสินใจของเขา แต่คนบ้านเดียวกันนี่แหละ ทุกคนบ้านเดียวกันกับอันนั้นนี่แหละ แต่ก็บ่เป็นหยังเนาะ เฮาก็อยากให้เขาเลี้ยงหั้นแหละ ให้เขาเบิ่งซอยหั้นนะ มันเบิ่งซอยบ่ก็คือจ้างเลี้ยงหั้นแหละทุกคน จ้างเลี้ยงเนาะ แต่ว่าเขาก็บ่เอา แต่ก็บ่เป็นหยัง เฮาก็ได้หยุดงานตามนั้นแหละ เพื่อสิได้เฮ็ดงานก็คือสิ มื้อนี้วันพุธเนาะทุกคน วันพฤหัส สิได้เฮ็ดงานวันศุกร์กับวันเสาร์ เพราะว่าลาวสิมามื้ออื่น เลี้ยงวันศุกร์วันเสาร์เนาะ เพราะว่า 2 อาทิตย์นี้เฮ็ดงานบ่เต็มที่อ่อน โอ้ คนเฮาบ่เฮ็ดงานน่ะ มันบ่มีเงินแม่นบ่ทุกคน ก็เลยมีความเครียดบัดนี้ แต่ว่าก็บ่ได้เครียดหนักหนาดอก เพราะว่าทุกสิ่งทุกอย่างมันต้องใช้เงิน เลยเข้าใจเลยว่า โอ้ การเลี้ยงลูกคนคนหนึ่งนี่มันลำบากอีหลีเนาะ เพื่อสิแบบ เพื่อสิใหญ่หั้นนะ เพื่อสิใหญ่ เพื่อสิอันนั้น โอ้ย เพื่อเพิ่นสิใหญ่เนาะ เลี้ยงลูกนี่อีหลีอีหลออีหลีทุกคนเอ้ย ต้องยอมรับเลยทุกคน พี่ๆ FC ได้เลี้ยงลูกแบบใดเนาะ หรือว่าต้องแบบลาออกจากงานเลยบ่ หรือจั่งใด แต่อ่อนน่ะ ที่ตัดสินใจเอาลูกมาเลี้ยงก็เพราะหลายๆ สิ่งหลายๆ อย่างหั้นแหละ เลยแบบ EP นี้อาจจะยาวเกินไปเนาะ EP นี้อ่อนก็มาอัปเดตชีวิตว่า กลับมาอาทิตย์แรกก็ลูกก็บ่สบาย แต่พี่ๆ ก็ต้องขอขอบคุณพี่ๆ FC เด้อจ้ะที่ให้ มันเปลี่ยนแปลง ลูกก็เลยบ่สบาย ก็คือจะแม่นพี่ๆ FC เว้าแหละทุกคนค่ะ เพราะว่าอยู่ทางบ้านน่ะ อากาศเย็นเนาะ ฝนตกเลย พอมาอยู่นี่แล้วมันร้อนทุกคน มาอยู่นี่แล้วมัน พี่เลี้ยงหาเย็นเด้อทุกคน ลาวมีแอร์ ลาวมีพัดลมเนาะ แต่พอมาอยู่ห้องอ่อนก็เพิ่นร้อน มันก็เลยปรับเปลี่ยนบ่ทัน มันก็อาจจะเป็นแบบนั้นแหละทุกคน ก็เลยบ่สบาย แต่ตอนนี้ก็หายแล้วเด้อจ้ะ ขอขอบคุณพี่ๆ FC ที่ส่งกำลังใจให้ และก็ฮู้เนาะว่าการเลี้ยงเด็ก หรือว่าเด็กน้อย อาจจะปรับสภาพอากาศยังบ่ได้ อากาศมันบ่คือกันหั้นนะ แต่ละประเทศก็เข้าใจเดี๋ยวนี้เนาะ แต่ตอนแรกก็อุกใจอยู่เด้ ทั้งอ่อนแล้วก็แฟนอ่อนเนาะ อุกใจว่าสิเป็นจั่งใดเด้ ลูกคือเป็นจั่งซี้เด้ ลูกมันเฮ็ดใส่เฮาบ่ เฮาเลี้ยงง่ายเด้อทุกคน คือเพิ่นมีแต่เล่นอย่างเดียวเนาะ บ่ได้งอแง บ่ได้ไห้หยัง แค่หิวนมก็ไห้นิดๆ หน่อยๆ เฮาก็ให้กินนม หิวน้ำก็ไห้นิดหน่อย เฮาก็ให้กินน้ำ ข้าวก็กินสามเวลา ตอนนี้ก็อ่อนก็เฮ็ดให้กินเนาะ ทุกมื้อเลย อ่อนเฮ็ดให้เพิ่นกินแบบสดๆ เลยเนาะ บ่ได้ค่อยซื้อเนาะ นานๆ ทีจะซื้อให้เพิ่นเนาะ อาทิตย์แรกอะซื้ออยู่ เพราะว่ายังบ่ได้ไปซื้อกับข้าว ก็เลยซื้อให้ลูกกิน พออาทิตย์ที่สอง แฟนไปตลาดก็เลยเฮ็ดให้เพิ่นกิน เฮ็ดข้าวต้มกุ้ง เฮ็ดข้าวต้มหมู เฮ็ดข้าวผัดไข่ เฮ็ดแบบว่าอิหยัง ผัดปลา หรือว่านึ่งปลา อิหยังประมาณนี้ค่ะทุกคน หรือว่าใส่แครอท ใส่บรอกโคลี ใส่แบบพวก รอบหน้าสิซื้อหน่อไม้ฝรั่งเนาะ แล้วก็พวกฟักทองมาให้ มาเฮ็ดกับข้าวให้เพิ่นได้หลายๆ รูปแบบหั้นนะทุกคนค่ะเนาะ โอเคเนาะจ้า คลิปนี้เนาะ อ่อนเองก็ต้องขอตัวลาไปเพียงเท่านี้เด้อค่ะ ขอขอบคุณพี่ๆ FC ทุกๆ ท่านที่รับชมรับฟังและเป็นกำลังใจให้เด้อจ้า ฝากเป็นกำลังใจ ฝากเป็นกำลังใจ ฝากเป็นซอยดูซอยหยังให้อ่อนแหน่เด้อจ้าทุกคนค่ะเนาะ อ่อนก็ต้องขอบคุณเป็นอย่างมากเลยค่ะ โอเคค่ะ คลิปนี้ขอลาไปเพียงเท่านี้นะคะ สวัสดีค่ะ บ๊ายบาย